스타렉스 캠핑카고요. 타사에서 제작했는데 다시 다 뜯어내고 이렇게 만들고 있습니다. 그리고 가장 중요한 부분은 캠핑카 시대에만 있는 구들장, 이렇게 열교환기하고 통 설치했고요. 그리고 3웨이입니다. 온수도 쓸 수 있고 히터도 쓸 수 있고 구들장, 가정집처럼 구들장도 쓸 수 있습니다. 캠핑카 시대가 8년 됐지만요, 이 구들장 터져 갖고 문제된 적 단 한 번도 없습니다. 이상 캠핑카 시대였습니다.